ఇష్టము లేని ఆ దేవేంద్రుడు ఎవరయ్యా వాడడానికి నువ్వు అంత రాయబారం వేసింది కాబట్టి మనం మనుషులు వేరున్నా మనసు తక్కువ ఒకటి అని మన మనసు అయ్యా చక్రవర్తి మహారాజా దేవేంద్రుడు ఎవరయ్యా నన్ను లగ్గం ఆడడానికి నువ్వే నాకు భర్తవు నేనే నీకు భార్యనని కలకల కన్నీరు పెడతాను దయచేసి ఒక్క మాట చెప్పుతున్నా అయ్యా చక్రవర్తి మాట నువ్వు వెళ్ళిపోవంగా నేను ఒక్క మాట చెప్పుతున్నా అయ్యో ఆ దేవేంద్రునికి భయపడి వద్దని వెళ్ళిపోతున్నావు కానీ నేను ఒక్క మాట చెప్పుతున్నా రానున్న కాలం లోపల నేను తప్పకుండా లగ్గవాడిన్నాడు అవి నా పెళ్లికి వచ్చిన 4 అక్షంతలేసి నన్ను ఆశీర్వదించు అన్నది దమయంతి దేవి. చక్రవర్తి మహారాజుకు కళ్ళల్ల నీళ్లు తిరుగుతున్నాయి. ఎంత ముద్దుకున్నది, ఏమి లాయరున్నది, ఏమి అందము, ఏమి చందము. చక్రవర్తి మహారాజు అంటే చక్రవర్తి మహారాజు కన్నా అందగత్తే దమయంతి దేవి. దేవతలు నచ్చిన పిల్లాయే. ఆ కళ్ళు కరవలేకలు బొమ్మలు సింగిడీలు చెమ్మలు చెక్కుట తాలూకలు వాడి తొండ పళ్ళ లెక్కున్నాయి. అబ్బబ్బబ్బా ఇంత మంచి పిల్ల భార్య అవుతుందని అనుకున్నా గాని ఇంతల్నే వల్ల నాకు దూరం అవుతున్నది అనుకున్నాడు. ఆగో శరణమ్మ, నిన్ను ఒకవేళ గిట్టా నువ్వు పెళ్లి చేసుకున్న నాడు నేను నన్ను ఆశీర్వదించు అని అన్నావు కాబట్టి తప్పకుండా నేను వస్తానని చెప్పి అక్కడ దమయంతికి మాటలు ఇచ్చి నేను నిన్ను చేసుకోకున్నా గాని నువ్వు ఎవరిని పెళ్లి చేసుకున్నా నాకు మతలాలు తెలిసినట్టయితే నేను వచ్చి నీ నెత్తి మీద నీ భర్త నెత్తి మీద 5 అక్షంతలు వేసి ఆశీర్వదించిపోతానని చెప్పి ఆ పిల్లగాడు చక్రవర్తి అడిగెళ్ళి బాలుడు అడిగెళ్ళి బాలుడు సంబరపడ్డాడు. దేవలోక పట్టం వాడెప్పుడు వెళ్ళిపోయిండు. ఆ గొప్ప కన్న తండ్రి నా తల్లి లేకపాయే, నాకు తండ్రి లేకపాయే. నాకు తల్లి ఎట్లా ఉంటుందో నాకు తండ్రి ఎట్లా ఉంటాడో నాకు తెలియపాయే. 10 రూపాయలు చేతులు లేకున్న పాలోని తీవు నాకు లేకపాయే. నాకు ఎవరు లగ్గం చేస్తారు, ఏమి లగ్గం చేస్తారా అని బాధపడుతున్నాడు. వీళ్ళ సంగతి ఇక్కడ ఉన్నది. అప్పుడు అటువంటి దమయంతి దేవి కన్న తండ్రి వేదిక వచ్చింది. గో నాయన, నేను చేసుకునే పిల్లగాడు ఆగో స్వయంవరం పెట్టాలి. స్వయంవరానికి రాజాతి రాజులు రావాలి. స్వయంవరానికి నచ్చినోని మెడలోపల పూలమాల ఎత్తనన్నది. కన్న తండ్రి భీమరాజుకు గుండెలకు వెళ్ళు అన్నవి కార్యాలు గల్లు అనే వద్దు కన్న బిడ్డ
ఆగో 4 రాజ్యాలు నవగండ భూములల్లా అందమైన పిలగండి నీరు కట్టి నీకు సిద్ధ శతం తీడి కట్టి శివుడు వేసే పెళ్లి ఎత్త రాల శతం తీడి కట్టి రాళ్ళు వేసే పెళ్లి ఎత్త ఒక్కగాను ఒక్క బిడ్డ ఈ రాజ పట్టాభిషేకం నీకు పడతలే బిడ్డ వద్దు అని దండం పెట్టిండాట అప్పుడు దమయంతి దేవి అన్నదాట నాయన లేదు నేను మంకు పట్టు పట్టిన నాయన స్వయంవరానికి అందరూ రావాలి అచ్చినోళ్ళ మెడలోపడ నచ్చినోళ్ళ మెడలోపడ పూలమాల ఎత్తరా ఇవాని ఉత్తరాలు ఇవన్నది ఓ తల్లారా అప్పుడు కన్న తండ్రి తెల్లగా ఐదం పట్టిండు నల్లని తెన్ను పట్టి ఓ రాజాతి రాజులాల ఆగో దేవాన దేవతులారా నా బిడ్డ స్వయంవరానికి రాండ్రి అయ్యా అని ఉత్తరాలు ఎత్తున్నాడు ఊరూరికి ఉత్తరాలు పోతున్నాయి పల్లె పల్లెకు పత్రాలు పోతుంటే రాజాతి రాజులు దమయంతి దేవి నన్ను చేసుకుంటది కావచ్చు నా మెడ లోపల పూలమాల ఎత్తది కావచ్చు అని ఆగో వచ్చేటోళ్ళు వస్తున్నారు ఆగో తినటోళ్ళు తింటున్నారు అంగొక్క ఉత్తరమైన గాని ఆగో అటువంటి గాని చక్రవర్తి రాజుకు ఉత్తరం ముట్టింది పలపల ఉత్తరం చదువుకున్నాడు నేనేం చెయ్యాలి పాపం ఆ పిల్ల కాబట్టి పోయానన్న పోత అక్కరాకనా అని గుర్రం వేసుకొని ఆగో ఇతర దేశం వస్తున్నాడు ఆ చక్రవర్తి విదర్భ దేశం లోపల ఎక్కడ రాజాతి రాజులు కూసున్నారు అబ్బో అన్నదొక్క ఉత్తరమైన గాని ఇక్కడ దగ్గరైన గాని దేవగిరి పట్టణం లోపట ఆగో దేవసభ లోపట దేవేంద్రుడు పుత్రం ముట్టింది ఇప్పుడే నేను పోవాలి అటువంటి దమయంతి దేవిని స్వయంవరం వాడాలి ఇప్పుడే నేను పోతానా అని రామరామ కోదండ రామ కోదండ ఆగో 12 కలలకెళ్ళి ఆగో అటువంటి 24 కలలకెళ్ళి 12 కలలు తీసుకొని ఆగో ఇద్దరు చక్రవర్తి ఆగో అటువంటి దేవేంద్రుడు చెరో కుర్చీ లోపల కూర్చున్నారట ఓ పెద్దలారా దేవేంద్రుడు చూసినవా ఎవరిని పెళ్లి చేసుకుంటే తప్పకుండా ఇవాళ నన్నే పెళ్లి చేసుకోవాలా అని ఆగో మరి ఆ పిల్లగాని ఎటువంటి ఎట్లా ఉన్నాడు చక్రవర్తి 12 24 కళలతోని దివ్య దీప్తమానమై వెలుగుతున్నాడు 12 కళలు గుంజుకొని చక్రవర్తి వేషం వేసుకొని ఎప్పుడు ఆ దేవేంద్రుడు పక్క పొంటి కురిసేసుకొని కూర్చున్నాడు ఆగో ఇద్దరు దేవేంద్రుల యొక్క ఇద్దరు చక్రవర్తులు కనబడతాండ్రు ఆనంద సభ లోపల అప్పటికైనా చూడుంది అవలాల అక్కలాల ఆడది ఒక్కసారి మగవానికి మనసిచ్చిందని అంటే సచ్చి బొందలబడ్డా ఆగో తన మీద ప్రేమ ఓదాట మరి అటువంటి నేను ఒక్కసారి మనసిచ్చిన కాబట్టి నన్ను చేసుకున్నటోడు ఆ చక్రవర్తి మెడ లోపల దండ ఎత్తరాని దారులు లేని దండ అల్లుకున్నది ఆగో ఆనందంగా నిండు సభ లోపలికి వచ్చేవరకల్లా చక్రవర్తి ఎవరు వేసుకుంటో నేను దీవించిపోతానా అని చక్రవర్తి వచ్చిండు గాని ఒక్కడు చక్రవర్తి కనబడతాడు ఇద్దరు చక్రవర్తులు కనబడుతున్నారు ఓ తల్లులారా